늦었어. 일어나자마자 바로 달려왔습니다. 제가 코타키나발루 간 사이에 KFC에서 닭껍질 튀김이라고 내더라고. 이런 건 출시하자마자 가야지 유튜브 각이 나오는 건데 시킬 수 있을지는 모르겠지만 지금 시간에 가보도록 하겠습니다. 사람 뭐 그렇게 많지도 않은데? 거짓말이 자동으로 나와. 나왔어. 조금만 늦게 왔으면 될 뻔했다. 두고 보면 미친놈인 줄 알겠는데? 맞구나. 이거 이제 작비형집에 가져가야 되는데 시간이 좀 걸리기 때문에 하나만 먹어보도록 하겠습니다. 비주얼은 막 그렇게 좋지는 않은데 맛있다. 맞습니다. 작비형이 닭껍질 튀김 저거 먹고 싶다고 했거든요. 그래서 오늘은 이겁니다. 과연 다이어트하는 작비형이 먹고 싶어하던 닭껍질 튀김을 눈앞에서 먹고 있으면 과연 작비형의 반응은 어떨지 한번 먹어보도록 하겠습니다. 저랑 먹어보도록 하겠습니다. 닭껍질 튀김. 맛은 진짜 있다. 맛은. 맛이 어떻습니까? 맵고 짭니다. 뭐니? 저 양반 코가 더 매운 것 같습니다. 보면 진짜 안에 닭껍질밖에 없어요. 이건 너무한 거 아니냐고, 시발. 진짜 개꿀잠 자는데? 콜라 좀 주세요. 콜라 없이는 약간 몸. 콜라 없이는 못 먹을 맛이에요. 콜라가 꼭 필수다. 평가를 하자면 튀김보단 과자에 가까운 느낌. 영화 같은 거 보면서 먹으면 딱 각입니다. 맛있나 봐요. 맛있어. 제가 봤을 땐 때려도 안 일어납니다. 얘기할래? 때려도 안 일어납니다. 보세요. 작비형 깨우기로 변경해보겠습니다. 일단 슈퍼 ASMR. 많이 먹었다. 슬슬 깨워도 될 것 같습니다. 이 새끼야. 뭐냐? 닭껍질 튀지. 어때? 운동한다며. 이러고 다니자. 안 찍겠지? 찍겠지?